Rồi kìa. À? Nấy thăng đi ô. Mình biết đạch tiết đấy nhỏ, không nhớ sorry. Chẳng ở xe mẹp cơ bộ ghế bên trái nấy ở chụp chẳng mình đã mơ chăm dậy. Hello. Mình biết đạch tiết đấy, nóng đủ mà mấy sẽ cái cái ghế đó. Nấy cơ bộ tổng ác. Cơ bộ đã nó khéo như biển clue trong ở nhà không nhận mở bàn xa xa đó nè nhà không tâm tầm màu ấy nè cơ bộ mình đang khoảng từ lại nhí nhóm cầm rốn ní cứ mình cầm rốn lụi ấy nè hello cầm rốn lại ní cứ cầm rốn lại đầm bay phẹp ha ai bạn thay mà miên này hàng ní phần tay mình đang cứ kê cọ tục ở mùi bạn hai chân này ní cứ kê dò bạn hai từ lại với cứ sam sẽ phèm sam mình tên tình yêu mà khó thôi đôi nè ha khó thôi đôi nè ha เพราะว่า mình đang miên kê tem màu khó thôi đôi nè ha khó thôi đôi khó thôi nè ha ขอโทษจริงนะคะโอเคมาแล้วว่ะโอเคค่ะนี่คือ Louis Vuitton Louis Vuitton โอ้ยฉอนไปกันเนี่ยยมบนมกอ่ะเดาะทางตกมาหลายเส้นดำไปตกเจาะเวงผมไอ้ปวดนี่เสร็จแต่เป็นทางทางสมัยเฉาะกระบบต่างอ่ะอย่าเห็นโกเป็นยังไง Chanel Chanel Chamelลูบิสบัตชอนนี่มีมัดจ้าให้นะปันตาเบอร์เซนที่ช่องบ้านไอ้กระหม่องบ้านมวยเตี้ยสมัยอันนี้ทำไหมทำไหมนี่สะอาดคลังนะโอเคตาสองโอ้ยชิคก์ sorryHello guys เมียตุ่นนี่มาหลังจูดเนี่ยอาซิลีนเนี่ยอักจูดหน่อยสู้สลับAny question you could you guys can can drop your question here so จำเพียบdetail ปีกระบบนั่งผัวไอ้ยังมาบานไลฟ์วิดีโอไอ้อยู่นั่งผัวไอ้ยังชื่อไอ้จังยังจังสมัยละฮัลโหลมวยหน้าโอนปอบแบล็กนั่งวิมินเฉินโอนสมัยเนี่ยได้ออเดอร์กระบบกีเวนชัยนี่ยมน้องฟรีซาลินนี่มวยนะยืนอฟรีสเลนนี่มวยบาเซนจิกวัดออเดอร์กระบอกกีเวนชัยนี่แม่ในเปิ่งเหมือนล้างมาร้อยปีหอยแต่ตาปันตาตุ่มนั่งมีนังพี่หอเฮืองเสร็จอัมเคสไพรส์ตลาดอัมเคสนั่งตลาดวิ่งไอปีห้าแผ่นมันต้องหกซับยามตอนจะบ้าให้บ้าให้เจ้าห้าแผ่นมาชดนั่งวิ่งทุ่มทลายเชียงยี่เตอร์มาหรือนี่ยามไอลู่ห้าแผ่นมาแต่มาเชียงขอยบาเซนยามโอ้ยยามดังเนี่ยถ้าห้าแผ่นด้วยก็หกซับเป็นยามอยู่แต่ยังมาตอนมันใจบุ๋ยวิชอนผัวยังเถิดใจเหมยแท็กยังใจเจรอยอะแต่ยังตั้งแต่ฮัมเมสที่ไหลวิหกศพมาชดน้องหกศพสะอาดตันีเอาเลยมารอยเพื่อรอยทัศน์ใบสะอาดมาติดหันฮัลโหลมิเชลหลับหัวดิมูหลับมูฮัลโหลนังไงลูบิสบัตชอนนี่สมัยมันก็อุ้ยได้ได้ยิ้มหลังกระชุกเนี่ยชื่อนะหนังได้ชื่อเนี่ยนี่มันชื่อก็สกอร์มันชื่อกีบันชัยช่างติดดังไอ้ทุกสาวที่หอหึงไปอ้อนอุ้ยบองวยน้าเนี่ยอุ้ยอันนี้ตั้งปีตากีเวนชัยนั่งตะไลวิสามแผมเปิดสามปรำสามปรำสามปมวยไอหนึ่งสามปมวยโอ้ยบองอัดจะไปอัดตอบฉาบบองอ๋อสอรี่บองจำยมบัดไล่จำยมตอบน่าเลยยมได้บองมือสันติดให้บองได้ละหดหมดเลย
អ្នកគ្នាដែលចង់បានស្បែកស្អាតកុំភ្លេចជាមួយនឹងឈុតស្ក្រាប់របស់យើងណាយើងមានឈុតស្ក្រាប់ហើយនឹងម៉ាស់ទឹកដោះគោសម្រាប់អប់ស្បែកនិយាយទៅម៉ាស់តែ5ដំទីឯងស្ក្រាប់ហើយម៉ាស់5ដំទីទំនៀម 100% ថាស្បែកប្លែកហ្មងហើយអត់កាត់ស្បែកអត់ដូរពណ៌ហូមស្បែកអ្នកនេះទន់ម៉ត់អលងស្អាតនិយាយទៅមើលតែដៃខ្ញុំមិនដឹងអានេះដៃឈឺដៃមនុស្សឈឺនឹងស្អាតប៉ុណ្ណឹងឃើញអត់ស្រួយឡាស្រួយម៉ាស់ MK មានបកអត់និយាយទៅមានទេមានតែថងសម្រាប់ឆ្វាញ់ទេអូនឯងយកបកទៅណាបើអូនឯងទិញកាបូបយកប្រអប់ទៅទៅអីនិយាយតែអានេះ grade A plus ណាមិនមែន grade មិនមែន top grade ទេណានិយាយទៅវាធូរថ្លៃជាង top grade ប៉ុន្តែស្បែកវាគឺអត់ចាញ់ top grade ទេណាគឺ mode ខ្លះហ្នឹងគឺល្អជាង top grade ហ្មងគឺដូច skin ហ្មងដូច channel ដូចអានេះគឺ LV អានេះផុសក៏ផុសបានស្អីក៏ផុសបាន Louis Vuitton សេmaison fond ang dispit gain skat dong ធ្វើមិនដឹង real price ទៅអឺនិយាយទៅតបងបិទ live ហ្នឹងឲ្យបងចែកតម្លៃបានមួយមួយសិនប៉ុន្តែ given chai ហ្នឹងអឺតម្លៃវាត្រង35អឺ36តម្លៃ36ប៉ៅនិយាយមិនឆៃតម្លៃ36ណានិយាយមិនឆៃតម្លៃ36បែកក្រាស់មែនតើអានេះតម្លៃ36នេះបងលក់អឺតម្លៃប្រម៉ូសិនឲ្យណា Gucci នឹងគេយកនៅបង Gucci នេះអត់មានណាគេយកឲ្យប៉ៅ Gucci ទូនេះអត់មានណាគេយកបងមានបងមានយក Louis Vuitton backpack មកអត់អាទូចមែនអត់មានទេអូនចុះតិចអត់បងចុះអត់បានទេអូនចុះអត់បានទេតម្លៃកាបូននេះបើសិននេះបងលក់កាបូនលក់45ដែរប៉ុន្តែបងចុះអត់បានមែនអានេះបងលក់ promotion price ឲ្យមកជើងក្រោយបងអាចលក់តម្លៃនឹងបានទេបងនិយាយត្រង់ដូចពួកនេះចឹងនេះដូចពួកនេះចឹងបងលក់ដំបូងបងលក់តែ19.22 ណាឥឡូវបងលក់អត់បានទេតម្លៃពួកហ្នឹងតែ25មិនបងលក់បានប៉ុន្តែមកជើងនេះគឺសាច់ស្អាតជាងជើងមុនណានេះមើលអានេះកាមេរ៉ាក្រោយគឺវាច្បាស់ចឹងគាត់អាចមើលសាច់ច្បាស់ជាងស្បែកទុនដូចអាស៊ីនចឹងហើយស្អាតហ្មងអានេះផកក៏ផកបានស្អីក៏ផកបានប៉ុន្តែនេះគេយកបាត់ឲ្យ Gucci ណាហ្មងបង Gucci Gucci ខ្មៅនេះតម្លៃ24ប៉ៅអឺអូនបើសិនជាណែងយក Givenchy ហ្នឹងបង free អានេះឲ្យមួយណា free Celine វា brand ខុសគ្នាប៉ុន្តែវាពណ៌ស្រីមគ្នាមិនពណ៌ស្រីមពណ៌ដូចគ្នាព្រោះ Celine នេះគាត់ថែមឲ្យបងអញ្ចឹងបើសិនជាយកទៅបងថែមឲ្យណែង Givenchy ណាអត់ឃើញគេខំមកបងអញ្ចឹងហាអីវ៉ាន់ខ្ញុំឲ្យគាត់តលែកឲ្យបងឯតាបងមិនចង់ចាំមកខ្ញុំឆែកមកគាត់សិនអូអូវាមានតែមួយហ្នឹងឯងប៉ុន្តែនេះគេយកបាត់ទៅនិយាយទៅគេយកបាត់ទាំងពីរឈប់ខ្ញុំទៅយក Gucci ឲ្យមើលមួយទៀតមាន Gucci Gucci នោះអត់តាន់លក់ចេញ Only Interest with MK set អឺឈុត MK ហ្នឹងវាមានច្រើន MK set ហ្នឹងតម្លៃវា55ទៅ60បងហើយជា60ហើយមកទៅខ្ញុំត្រូវលក់60ហើយមកទៅហ៎ប៉ុន្តែនេះស្អាតណាស់តនីឲ្យប្លែកក៏បងប្លែកណាស់បើអានេះ channel មានបោះផោអត់បងអានេះហេបោះផោអូនឲ្យចាំតិចបងទៅយក given chai at Gucci បោះផោឲ្យមើលបោះឲ្យនិយាយទៅពួកហ្នឹងវា unisex វាផោផោក៏បានស្អីបានដែរវាបាននេះបងដាក់នៅក្នុងនេះអត់តាន់បានដកចេញផងអឺអាកាបូបអវីជើងមុនក៏អត់តាន់បានបង្ហាញលក់ចេញណែព្រោះឯងបងឡាយបានតែម្ដងណាស់នេះ Gucci មកស្រឡាញ់មកហឺហឺឡៃឡងឡៃឡង brand ណាកាបូបឡើងពេញផ្ទះហ្មងឥឡូវហ្នឹងនេះបើGucci នេះអាទូចពណ៌ខ្មៅនេះគេយកបាត់ទៅប៉ុន្តែនៅពណ៌ស៊ីននេះមួយអានេះពណ៌យេអានេះអត់ទាន់លក់ចេញនេះតម្លៃវា24បងវាចេះតែខ្ជិលរៀបចូលវិញ channel ណាអូនអានេះ channel ថ្មីបងតែអានេះថៃជាងជើងមុនណានេះ35តែនេះគេយកបាត់ឲ្យមិញថា live នឹង live ដើម្បីបង្ហាញថាកាបូបមកថ្មីមិញគេប៉ុន្តែនេះណាតម្លៃ24ដូចស៊ីនដូចគ្នាណាតម្លៃសាច់វាស្អាតតនី Channel Snack អាចច្រឡំ Gucci Snack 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 Family ណាគេ Snack Family ស្រឡាញ់មកខ្ញុំ Snack Family
bạch xa át tên ý kháng khăn nóng Svật Tùn svật mắt rồi luôn. Xem lên là mày bầm bì bầm đồ. Hey, bị cháu nó lụa cơ bộp nó sai lên là mày mong nhạc. Sọ coi ôi, sọ mình tên. Sọ mình tên. Yes, it's good, she's tired. Anh đang mà phải buồn, baby. Miên tròn, anh ấy lưu viết xuất tròn nấy tại lại biết mà phải phèm. Vì anh ấy ha. Ai, tìm mình tranh tì. Đây mà chỉ hiên nó với tình yêu mà. Chúc nhưng tự do channel một trang mối tiết bọc bọc như tôi có tròn vô. Đang trong vô mà phải hai anh. Anh nhìn vô trường không? Một trang, anh ấy vừa sai chứ này có nhiều ở toàn mà vô ở đây nè toàn mà vô nhiều toàn mang phe tại ai quạt phủ ấy ở phủ quận nơi khai trong hay nè à channel nó tên là bao đấy Tamel Tamel where are you Tamel chậm tịch ai bán với chọn page chậm tịch chậm đợi mà Tamel where are you Chamel. Chào lui cái bộ bát đấy ngài. Tập nè chứ ngài. Chamel. Nì nè lỗi kê nì thôi nha. Ok. Chớn phết. Tên nhạc lụa lăng về nhạc lụa hả? Yeah. Ui chụp liếm mà sẽ lên sợ ọp dưới nha. Phật tục đại bản lên mỏng. Tạm là những đại trẻ mỏng hơi xù ở phê. Mỏng hơi bạc phê mơ. Thế mắt. Dạ phần. Ôi cái lần ngợt tiết nâng á, màn phổ bản nâng á, coi mỏ. Cắn đây đại anh bà chứ, thôi nha. Đu in nâng bông vàng, cái do gì vẫn chi. Nà cái do lươn tích trăng. Ê chụp quá. Slot slot. Chụp lũ ai là mình nhẹ lũ này ra phát nha. Đã ảnh ấy mau ai xuống mơ ai xuống ấy nè. Cùng ai biết của bạn mơ rồi bong. Bong tên là ôn chẳng nè. Dạ bong chẳng nè nâng ở bong anh nơi đi ưu ảnh ấy. Ảnh ấy thamay môi xe bỏ ở ni môi tuyệt. Ưu hay mày biết ắt cho bọc chẳng. Hay bởi vì ắt cho anh em thơm ngoài từ không vào một na chè trăm tịch ôm sorry ơi thôi nhảy nha mày tu sạp bóng pha cha tập phong stracha ô bóng ăn chung hoạt đại dịp bởi anh ấy là viết vật thoát anh ấy mà ơ vi ná chăm sâu mình đi xem nè à bạn mơ ấy mình bị bỏ ăn, mình bỏ lương, hay bỏ cả hòm. Linh ngất ớt. Linh ngất phép nhôm nè. Linh ngất phép nhôm. Nì. Nhưng cô hai mấy tới em chen xin nhôm. Nhưng mà trong hai chung Facebook ấy, dừng score cái này chẳng lắm. Vì này tại lại một phay phèm bởi Asad mình tên, Asad tên đi Asad đôi xin chẳng nó bông bác hẳn khăn ông em mơ. Nhi ghi bên chai bởi cho bà này bông hủy khăn ông em mơ. Chòn ấn á. Đi bán mọi lực nâng chòn mình tên nhóm lòng hợp á. Nhi khẳng khăn ông á. Asad, vì mình bỏ chân nốt bỏ lưỡng cho bọc hồn. Bình tên sẽ lành ảnh đi hế. Ảnh đi ở hụt bình tên. Ê, này ạc đang thả hụt nâng phở thứ hai á. Phổ ấy có bộ nhóm phở lợi nâng có hụt đây. Bù xí snack ta hụt.
thấy là còn là nhóm phở original nè. Tôi mới nãy cái do ấy nè, khá đi ha. Anh ấy phở thứ hai vậy nè, đã tôi sắp các bạn bong ở New Mass Green Tea ở hai phở to tập như tôi mau không ở tận nâng Green Tea. Ở việc tôi mới nãy bong của bạn Phu Post Office nâng đoàn lấy thơ ca vô lê. Bởi vì bây bong là hột. นี่บอกมาแน่ในตลาดเป็นมะเพยแผงด้วยขณีมะเพยแผงมะเพยแผงเบบีอันนี้เกรด A plus ตัวนี้มาร้อยเพื่อร้อยท่าเอาไหนเต็งเต้อทูทลายไฮสักสะอาดด้วยออริจินอลจังเสียงอยู่เต้อออริจินอลการสเปรย์รอยรูปขมมอ้ายโอนหุบขมมกิโยบานได้บองใส่หลุดมนโยบานได้เอาไหนยูเปกนั่งไอ้สบายใจยูเปกอยู่เต้อบองตัวนี้ท่ากระบอกบองโยมาคือบองเสียบใส่ไฮเอาไฮบันบองโยมาเอาไฮบันเพยท่าโอ้ไปจัวเปกหรือเกาะไอ้อันนี้คือต่อแต่สิน at least การสเปรย์บันบองยอมาผมไอ้บองเนี่ยเผื่อเราบอก original บองติดสีใส่ขบแต่ขบแบรนด์อ้าย channel อ้าหนูบอง channel อ้าให้ไปก็ยอมบ้านได้กันนะกับบางกระบอกเต็มยังมันพี่บอกไอ้นั่งคอตอนเลือกตู้ซาเป้ keep for me up black บองกูชินี่แมนเปอร์อันนั้นเยอะกูชินี่แมนเปอร์ up here only อันนั้นเยอะช่วย drop ได้ตู้ซ้ำนักน้องชาติมามาเปอร์หวยได้บองมาเชียงกันกระบอกได้บองมาเชียงกันโอเคจังกูชินี่ก็ยอบัตรได้นะ thank you ค่ะขอบคุณมากค่ะที่ชอบนะคะอันนี้ LV กระบอกคล้ายเมียนเดี๋ยวเตอร์เมียนต่างปูเมียนต่างคลาเมียนต่างไอ้ผลตาญมยอมมาแต่ปูให้บัตรเส้นจีจังบ้านจำจำเมื่อจำยมเส้นตามชาติเอาอันนี้ปลอกขมายสมัยคอนเลอร์กับปิติเหนือบองกับปิมวยแนวอ้นมีเมนเชิญอ่ะมวยนะที่มวยที่ปีที่ใบที่บุ้นดีออร์เอ็มเคหรือก่อไอ้นี่บอกขมาแต่บอกมานี่ก็ยอบัตรไอ sorry พ่อบองเนื้อไทยแมนนึกมาไปวันแต่บองล่างติดยอนไอ้บ้านเนื้อไทยกันไอ้บองสมบูรณ์กี่เป็นแชกของแต่โอเคชาวเนื้อชาวไต้ how much for LV wallet LV wallet the short one is 24 the long one is 25different from $1 นี่ขังขนงนะ damn yes ยี่ตะเผาปูเฮ้ยสะอาดนี่ขังขนงเปิดบองบักฟลาดักฟลาเซมชุบจังปิด yeah นี่ขังขนงสบายขังขนงนะขนาดชัวร์ขนาดนี่ก็ได้ at least กับใบบุญชวนได้โอเคเบี้ยกระดาษเฉินนะขังขนงผมบอหนังเต้นบองฟรีเซลีนมวยอ้าวขนงหายขังขนงเรื่องเมียนอ่ะซอหยีบันชายนะเวิร์นบกเนี่ยเมื่อเตี้ยนั่งไงซอบแต่ดันในขังขนงเนี่ยหยีบันชายขยี้เปิดขยี้แมดดินอิตาลีหยีบันชายแมดดินอิตาลีเต็งเต้ก็เข้าบ่มน้องเต้มาสามแผลไม่ฟรีกระบบตุยอ้อยมวยเตี้ยนี่บ้องลุ่ยบ้องลุ่ยฉันชายเอาอย่างนะบ่ายมาจึงขอให้กับบ้องอันไหนลุ่ยถลายนั่งบ้านไหนแบกเอาวีแฮนด์แบกเอาวีแฮนด์แบกวิชวันอิสเอาวีแฮนด์แบก this one is 25 there 25 any other that's notเอาวีแฮนด์แบกอัดตอนบ้านยอมมาเลยบ้านบ้องมาย่อหนึ่งไหนไหมมาย่อบ้านในจัดสปินเนียบอดพนมอ่ะบ้องในจัดสปินเนียบอดพนมนี่อย่างไหนย่อกี่เป็นชายนั่งบ้องโอเคยังย่อกับแบกหนึ่งมือโอเคไปหน้าตาช่วยชานมาบ้องมาหมัดมาหน้าไปช่วยชานมาเฟซบุ๊กมาหมัดผัวบ้องอ่ะเมียนได้กัดเตะดับไปจังเตอร์เบียอันนี้เหม็นปอกับปีอินนะอันนี้ปอนนูตะจันละหยักจันล้อมนะจังบองฟรีอันนี้ไอ้มวยนะฟรีฟรี thank you for order ค่ะโอเคจังกีเป็นชายนี่ sold out ค่ะขอบคุณมากนะคะที่มาซื้อได้นะคะแล้วก็มาสนใจที่กระเป๋าของแบงค์นะคะขอบคุณมากขอบคุณมากแฟนๆดีที่สุดเลยค่ะโอเคนะคะตัวต่อไปทำมาจะบอกมาชดในตลาดวีไอหนังฮาแผมเตอร์หกสเปอร์มาชดอันนี้เหม็นแต่ข้างแถวไว้นะวิมีนใบกระโบกวิมีนกิเวนชัยฟลาวเวอร์ให้หนังอาจจะลำกิเวนชัยมาแชร์คอร์สให้หนังมาแชร์คอร์สอัตุนี่มวยอัตุนี่ยังเตอร์ติงเตอร์ซากับบ้านเตอร์คู่กันนากับบ้านอะไรอย่างเงี้ยนะคะแล้วก็อันนี้เต้าคู่กันนะกับบ้านวันเกิดปาร์ตี้พูลพาร์ตี้ not pool party like ปาร์ตี้แบบน่ารักน่ารักนิดนึงอะไรเงี้ยแต่งตัวแบบคนสวยคนหล่อขอโทษคนสวยคนรวยอะไรเงี้ยไม่ใช่ออริจินอลค่ะอันนี้เป็นเกรด A+ นะคะ
grade A plus nâng cư ở vì là ở chiêng grade A hay ở cô nợ phía viết cư xe mà nâng top grade đại được bạch được xin cái sắp phía rồi nâng hay ở lại cứ với lại thu lại trên top grade trong một sinh nghiệp anh ấy cứ ấy bạn ấy gọi mình nhiều nay nghi mà do mọi nghi do bạn này ngày ai miền chuyện này anh ấy Versace nè Versace anh ấy cứ brand Versace này tại lại biết mà pay pram à tụi nãy on à tụi nít nãy ngon à tụi nít bong free ăn với phở nè trong ban tôi coi bong phở của anh cả ban nè nít bạn Celine nè how much for Gucci wallet 25-24 the short one is 20-24 kind of this but this one cái yo bắt đây sold out but that but you can pre-order you can still pre-order for it this one is 25 best skin tone you see bây giờ bài tới có admin bằng hai cái bộ phở bong nè bong phong và hàng phở จะไปเจอกับมีนปังไฮได้อัดกูไปสวดแล้วก็อันนี้มันคือกูชีอันนี้คือยอบัตได้ขอโทษด้วยนะคะกูชีนี่คือยอบัตได้เป็นแต่ไอพรีออเดอร์บ้านอันนี้มีนขมมวยเตี๋ยขมมก็สะอาดได้อัดตุ๊ดอ้ออันนี้ใช่ปะกูชีค่ะกูชีนี่แต่ไรมาไพ่บุญสวัสดีนะตาบองอัดดังว่าอะไรเมื่ออาตู้จะบองไทยมาไหนแต่หลายนี้มาพายบัวนะ Gucci Butterfly Version อันนี้คือเดซกระนัดเดซสะอาดมาสไลน์มันเหม็นโจวายโยมาบัดนั่นเลยนั่งเลยนะคือกระนัดเดซบอสสดมองเนี่ยยังได้มือบอสสดตึงอ่ะพายอัดบัดนี่น่ารักนี่อันนี้คือเดซชอบกระโบนนะจังช่างประหลาดโหมดไม่ก็อัดบานได้อันนี้คือสัตว์เวียล้อดีที่สุดค่ะให้ได้นี่ได้สายนี่กลมฉลามถ้าสลอปัวขมาเลยนะแมนเต้นี่ก็มาปีนี้สวยมากน่ารักมากนะคะเนี่ยนี้บอกบอกหน้าตาใหม่ย่ออัดอัดย่อบังอัดย่อบังตกเผาโดนไอ้เวงให้กูชีสไปเจออ่ะเมียนเต้แบนส์ don't have ค่ะขอโทษด้วยนะจ๊ะบะเมียนก่อนเมียนไซพอได้โอ้เมียนถมไซไปให้จิตไซซามบุญซาซับหนึ่งแต่ปุ่อเกรดเอพลัสอันนี้ทัวร์สบายเชิงไงประธานท็อปเกรดอันนั้นทัวร์นี่เวอร์ซัชสลังไอโอ้สลังไอกระหม่อมมาเวอร์ซัชนี่สะอาดคลังมีปอกขมาหรือปอกกะปิปอกขมาหรือปอกกะปิหมายปอกกะปิปอนนูดนี่สะอาดอันนี้ต่อกระหม่อมนะผมไอ้ปีนี้หมดพี่นี่ก็ยอบัตรอ่ะหอยข้างขน้องนี่โอนฉกบอกบัตรไอ้มือ yes พี่สวัสดีครับเจตี้สวัสดีครับบอกดอกกระดาษโอ้ยดิเยตเตอร์ยมอัดเชิญหนังไอ้ยมอ่ะมีกระดาษนั่งอ่ะห่อหิ้งถ้าอัดละกระดาษจะหยอดเวิร์นโมกเก๋ขอโทษด้วยนะคะนี่ถังขนมเยตเตอร์กระบอกนั่นคือวิทอมัดแดงถังขนมบองมินแบกไอ้คลาบองโอ้ไหนสู่บองจังบอลนั่งชายทำแบบเจ๊มาบองโฟกัสไอ้มือนี่สบายถังขนมจังหวะสวัสดนี่บองบักฟลายมือบันสวมมือนี่ฟลายนึงอะอะไรเป็นแบบไพ่บุญนะอันนั้นเหมือนก็จะมีนกิสูได้เป็นใต้กอดอัตตอนสันเฟอร์บองย่อถ้าแบบย่อๆห้าอยากจะย่อบัตรว่าถ้าจังจำจึงขอให้ต่อแต่ไปให้จิ้มหมัดจะเปียกจะเปียกเหมือนเดิมทุกท้ายยี่อยู่ใต้กระบอกเลยไอ้พระที่ทุกท้ายยิ้มย่อมานั่นคือลูกอัดฉันไหนยิ้มฉันไหนยิ้มฉันไม่ได้พี่หี่กระบอกนะจังบานใบหี่จังนะตามนะเออบีทำมาจะเออบีอันนี้แบบไพ่แผมอันนี้แบบไพ่แผมอันนี้แบบไพ่บุญยมโยกุชิบองกุชิไม่น่าโอนกุชิอันนี้แมนกุชิเมียนฉันน่าเมียนกระบบได้ให้หนังเมียนจะบบสปีดจมเฮียสปีดจมเฮียตุ้ยบองโชว์เหมิงนั่งกุชิด้วยนะสมัยออเดอร์ช่วยดัดเลตุสับนั่นหนังม้าให้ดัดเลตุสับนั่นโอเคโอเคจังกุชิเมียนบาร์บี้เฮติโมยอนนะ thank you โอนช่วยพี่เลตุสับได้ชาทอง
bơ khơi này xua vui với ta mong khay này ăn vô cho mong cái đuôi hết chấm hai chấm bật tam cao bông sơ mơ bỏ nhôm vô cũng bảnh khẳng khăn ông tích mơ ban ở ban phải ban sure cái bộ channel nó cứ tình yêu mà sát ao dây bờ sam phèm nó ngon ở miền bình an luôn tê sơ mơ ở vì tích mơ bông nè ở vì bờ tê cho bông phải hang channel bỏ chẳng rồi bà bi cũng lấy sen mà cho nó không mới xây chơi không nên khả là bông ai này mới khăn khéo nè bay khăn khéo nín nè nè cho tới cứ ăn nè nè cho tới cứ lang một bên nhá thì cái chỗ bong khẻ không mà tao mang cả cái chỗ ấy nè anh ấy nè anh ấy mẹn ai chứ nó không chỉ làm á anh ấy ở Sanam bỏ cho nó toàn bạt đấy bị chào mà ừ nắng tỏ cắt lực năng mạnh bạt ní khăn khỏi mà sát mòn này cái nè ở này tinh cơ bộ nó cứ thở mòn bạc máu rồi co nó hả cái đá nó có bong đá ở này anh đẹp bơi bong đá mà sát Chanel made in France. I mean không mà tua soi cứ sạch mỏng. Ôi nhưng ta hai mà tôi đốt vô bạn á vô cả ai nhưng tụi bao cũng được. Chanel. Hai gì tới nè ở nắng tinh tới bông free năm collagen ơi một cái chọc. Nên tự chỉ làm vô tự lệ mến phôn ngọp. Hẳn này cứ sẽ mẹp tục nè silica chê nên sẽ mẹp tục của mọi vì khôi. Ây bán ấy chẳng nhá. Free cơ bố, free xa, free pol. Ban bơ thì bán nó không stock ở này vô ban. Ní Chanel Paris. ขอบคุณค่ะโอเคไหมโอเคนะตุ๊ดอะตุ๊ดโอเคนะโอเคบองตกเลยนะบองประหารไอ้เสียงไอ้เกมเมอร์ซูเมอร์วอลเล็ต yes บ๊อบแย่เปิดนี่วอลเล็ตเมียนฉอนลูวิสวิตตอนนี่เมียนปีปัวเมียนกระห้องฉนดกระห้องนี่ฉนดฉนดลื่นฉนดลื่นก็สะอาดได้ยี่เต้ยมชงานเนี่ยดอกคณีอ่ะโมทไม่ทำไมเดี๋ยวยมยอมมาผัวไอ้ผัวนี่ตามเดี๋ยวยมตามดานในขนมออริจินอลหมองนะจังถึงหมดร้อยจำท่านแล้วไม่จำโอเคปะโอเคโอเคจำช่วยข้อมาบองมุนก่อนยมยอมโมทจงขอยอ่ะโมทออริจินอลหมองนะโมทอาศินหมองนะยอมเหมือนลูกเอาเยอะติงยี่สู้หอตามโมทจ้าด้วยกระบอกนี่ไออันนี้โมดอันนี้กันเหรออันนี้โมดจ้าเป็นใต้กันเหรอทำไมจังเวียดสมานของโมดทำไมเป็นใต้บริษัทจีมดจ้าหาดูบ่อนยมอ่ะบ่อนยมมดจ้าปอหิงกระหม่าอยู่แต่นี่มดทำไมนะแต่นี่ก็จะบาดใจสมมติแบบทำคนติดมั้งไม่น่าเอาเลยนะลูกบอลเตี้ยมองบอลเตี้ยนะ MK แบรนด์ MK คือนี่ดีออเนี่ยตอนมีหนักก็ย้อยเป็นแต่สะอาดคลังตะไลวิสัยสับก็ย้อยบ้างได้เปิดเป็นแต่เบอร์เซนจีเปิดปรีออเดอร์ไงตรงไงอาจตัดอาจบานบานไงตัดไงปะหัวเหรอซูรีพององดัดคลังนะผัวไอ้กระบอกบองหลวงเชงบองถุยโมดเดอร์บองย้อมมาคือสตับพี่เยอะกว่าสลายต่างอ่ะผัวไอ้บองเนี่ยเผอประเด็นได้จังเธอเปลี่ยนได้ผ่าเส้นตะอ่อนอะทำไมนี่คือแกยกบ้านได้เหมือนยอมเหมือนนี่แกยกมันนั่งมองเนี่ยแต่ still you guys still บงแบงอะดูยมซัวเหมือนแกยกเลยอะปวดขมายนี่นั่งเหรอแกยกบ้านได้ค่ะขอโทษด้วยนะคะแกยกบ้านได้เปิดจำเชิงขอยันนะจำเชิงขอยอันนี้คือ Louis Vuitton หูอาแบกทอมอาทอมเมียนเฮเมสไอ้บองตัวยกชนะโอเคบองโอเคกระบบสำหรับประกุชีกุชีนี่เมียนอาตุนี่เป็นแต่ปอนี่คือยกบัตรได้เมียนแต่ปอนี่จะตอนยอยไอ้กระหม่อมมาเป็นแต่ปอนี่ปอปอเบอร์เซนจี
แมนแตนนะเนี่ยเราขี้นิยมความแผลไปตะไหลยะอาปอกขมายเท้าเชียงของปอนนี้ฮะบาซินแมนแตนนะปันใต้ขอนห้าลุ่นถนนนี่ยังยมยอมมาตะไหลไปด้วยขี้นิยมจะยมหลุดไหลด้วยขี้นิยมหมดนี่เฮปันใต้ตะไหลนี่คือทะไลเชียงอาปอกขมายนะปันใต้ขอนนับพเนจรเนี่ยข้าเกี่ยวมือบอกขมายสันที่เกี่ยวมือดิสันเชียงปอนนี่คือปวารสินบาคุชินนะจอสวัดจอยกัดโคเต้เมื่อจอยเต้มีนปับมีนไอ้ทำเถื่อด้วยออริจินอลจังขวัญนะมีนอซอนนั่นเลยนั่งได้ซาแต่นี่ยมจะนำไปบานบ้านยมนี่กระบบฮัมเมสกระบบนี้ตำหมดจังขอยตำตำมาดาเตสอาตินีเอสไบจัดอัดตัวเตสจัดตะกี้ลางมาวิ้งนี่มือนั่นเนี่ยยมจัดให้ลางมาวิ้งอัดคอยเตะจัดอัดคอยเตะจัดคลังใหม่ก่อนเนื้อแต่ลางมาวิ้งได้คือตินีเอสไบอ้อยมองใบเพย์ท่าอุ้ยสไบมันไม่สวยถ้าแบบทอดถูกสะอาดกว่านี้ Hermes Paris Made in France อันนี้คือจีชดบันยังลวดบานนะบัตเซนจีติ้งต่ำบุ้ยแต่ยังลวดบานได้นะชดบอกมาบอก Hermes แบบนี้น้อง Hermes น้องชดน้องมิน Hermes อัดนี้มวยสะอาดอันนี้แปะตึกยำกากับบานดาตึกยำกาแฟหรือว่าแบบนี่ก็มิ้งไซน์นะขนมนี้ได้มาเตยก็บางเมอร์เซนจีติ้งสายเวดขนมเนี่ยนี่นี่สายนี่สายสายชุดนี้หกสับนะโอเคนะค่ะนี่ไดเวียมมัดบองไดมือไดวินใช่ไดวิดวิมินอันนี้กระบบระเบียบโซเดอร์บาร์กะเนี่ยไดอ่ะอันนั้นมาไดมั้งกูชีเหมือนทำมาจับบองมือหน้าเปิดกูชีกระบบไดอ่ะตู้ตะไลมาไพ่บัวน่ะทมตะไลมาไพ่แผลนะนี่ช่วยแชร์วิดีโอไลฟ์น้องพองไดนั่นนี่แชร์พองผมไอ้อัดไอ้ยี่ยมไลน์ให้ยมลบเจ้าไว้เงี้ยปัจจัยก่อนถ้าเจ้าไอ้เนี่ยช่วยแชร์เหล่านั่งจังนั้นนะแล้วไปยมลบเจ้าตั้งวีเจนบัตรน้องคลองข้าวเนี่ยเนี่ยไว้เงี้ยอัดไอ้ยี่ตอนนั้นช่วยแชร์จังไอ้เมื่อเหล่าห้าวจังนั้นนะถ้าถอยกระมังกระมังห้าวเดี๋ยวซาตาไอ้หวานคือยมมันเงี้ยยอมมาไว้แบบทำแบบไม่ยมได้กระมังไอ้เลื่อนอ่างเวียมาวิ่งมาวิ่งเลื่อนได้บ้านถอยเลื่อนต่ออ่ะนี่นี่อัมเคอัมเคลนี่ตะไหลพี่สามแผมนะทงนสะอาดตะนีมร้อยพี่ร้อยมาสะอาดอ้อยหางขนงเฮลโลรดหางขนงคือมีนเฉินทอดสายกระหนัดสะอาดมาสะอาดทงนสะอาดมองอันนี้แบบมันซ้ำซับซ้ำแผมยังมาตอนมันใช่อีกเลยเชียร์หายบัตร thank you มีหลีด้าบ้องหลีด้าช่วยฉันบ้องย่ออัมเคเถอะเคอัมเคนี่ลุ่ยใจมวยเตี้ยได้นะโอเคอุ๊ยออกคนฉลาดบ้องอัมเคนี่ลุ่ยใจง่ายหนักนี้จังบ้านก็ออกได้ต่อแต่เจ้ามอกสากราเมียนปล่อยคลาสมอกสากใหญ่เติ้งจะเปิดบองอัดมาให้ดูบองแผ่วจังฮะบองเคยบองลางตะไทยนั่งคือบองเคยปอนนะแต่อาจิงเก้บองโยปอนนังเมาส์ให้ปอนนั่งต่อแต่โดยออริจินอลเหมือนบองโยเมาส์ต่อแต่เมนูในออริจินอลสตอร์เก้เหมือนบองโยเมาส์ให้สักเวียต่อแต่สั้นเหมือนบองโยเมาส์ปัจจัยเบอร์ซึ่งจิตและคันเด็กก็จะมาปอบเซ็งแต่ก็ดูถ้ากอดอัดเจือเลือดภายในบองเด็กแปะตะเคยด้วยสีในจังฮะปล่อยปอคลาสด้วยกระบอกคลาสจังด้วยด้วยอัมเคจังOriginal แค่มีนปอใบตองให้เป็นแต่ผู้กระเด็ดเอ้นั่งเธอมีนปอใบตองได้จังนะกับมาเก็ตโดยเก็ตไปขายเก็ตดังไอ้จังนะหรือเปล่าจังนะแต่ในครั้งนี้คือใส่ปอใบตองให้ยกปอใบตองเติมแต่ก่อนฮะแผนกบ้องปอเด็ดโดย Original ด้วยสินบ้องบันบ้องยอมมาด้วยปอนี่คือสุดตัวไหนดังไอ้ไหนสกอร์แบรนด์อัมเคไหนดังไอ้คือปอแบรนด์อัมเคคือปอกระชุกอะไรแบบชุกชุกสเลกนั่นคือปอแบรนด์บอกวีไอทำแม่สมัยงานบอกทำแม่มาชดนั่งหกสับนะมาชดนั่งหกสับเมียนใบกระบอก
จำบองอะไรโอเคบองจำชาเตอร์โอเคอัมเคนี่ลุยไอ้หน้าลุยใจเงี้ยนะอัดอันนี้ลุยบองเหมือนบองไอ้เมียนใบอะบองอัมเคอะแผ่วยังเหมือนจะบ้าฮะสลินนี่โอนหน้าตาเหมือนหยอกปาติงอ้าวกีเวนชัยสลินฟรีสลินไอ้มวยปาริฮาปาริฮากุมฮะช่างอาวีเนี่ยไม่ไหนก็ย้อยอ๋ออันนี้สะอาดนะไม่ยิ่งช่างไม่สกมากไม่ไหนก็สลายกระบบหูจังในอเมริกในปุ่บรังนะปุ่บรังที่ช่วยจะถอดกระบบหูนั่นนะหอยกระบบหูนั่งไปตกลอยบ้านเฉินไปตกกระบบตกไอ้บ้านเฉินให้ไปเด็กกันเต้ก็เหมือนใสนะก้นฉลามอ่ะก็เหมือนผ่อนเนี่ยเมียนมองโอ้ยฮะสวัสดีบ้านนี่บ้องหลวดบ้านหลวดบ้านแม่ตาខ្ញុំដូចចង្កាត់បានទេអាឡូវខ្ញុំឆិនឆៃណាបងតម្លៃនឹងខ្ញុំឆិនឆៃមែនតើមកតម្លៃអឹមខេនឹងអឹមខេបោះកាឈុមាន3បងអឹមខេមាន3នេះមានអាមីឆែលខោសនេះក៏ស្អាតដែរអានេះឥឡូវខ្ញុំសួរណាទី1ទី2ទី3មួយណាបងមកយកមួយណាមកបាយហើយវ៉ាន់ខ្ញុំកំរងប្រាប់ថាប្រាប់កំរងខ្ញុំមានអីហ្វ្រីអត់បងហើយបងអត់ហ្វ្រីអត់មានអីហ្វ្រីផងបងហ្វ្រីអត់បានហ្វ្រីឌីលីវើរីជូនបងបងនៅទីណាបងនៅទីណាបងបងនៅទីណាបងទី3អូខេបងអាននេះខ្ញុំសុំមើលសិនអូយខ្ញុំអត់ទាន់បានចែកហ្នឹងបងសុំមកសន្ទុះទៀតខ្ញុំសុំទៅពេលខ្ញុំបិទឡានខ្ញុំចែកតែបំភ្លេចខ្ញុំប្រាប់បងហើយនិយាយទៅដូចខ្ញុំប្រាប់ជាងថាតម្លៃវាអត់លើ60ទេថ្លៃអស់បំផុតគឺ60មានហមម៉េះអត់បងសម្រាប់អឹមខេនេះណាអញ្ចឹងបងធំតម្លៃ60អាចបានវាអាច55វាអាច60ចុះ delivery គិតមិនវិញបងអឺ given ឆៃនេះបងលក់អត់ចំណេញទេអញ្ចឹងបងសុំគិតថ្លៃ deliver ណា deliver ណាញ់ដល់ណាគេយកប៉ុណ្ណាបងយកប៉ុណ្ណឹងមកគ្រីនទី2 3ថ្ងៃទៀតបានចូលស្តុកបើអឺហមម៉េសនេះបើម៉ូតថ្មីយ៉ែបងបងតៃហ្នឹងហើយនេះហមម៉េសណាតម្លៃវា60មួយឈុតហ្នឹងណានិយាយទៅម៉ូតវាស្តៀងអឹមខេដែរនិយាយទៅពីហ្នឹងវាធ្វើមកអមកនេះដែរប៉ុន្តែគ្រាន់ថាហមម៉េសវារៀងថ្លៃជាងហ្នឹងដូចដឹងអញ្ចឹងតែខុសគ្នាតែ5ដុល្លារហ្នឹងមានអានេះមួយជប់ខ្ញុំណាគេតែចង់បានដៃអានេះខ្ញុំទំតែអប់ទឹកដោះគោម្សិលមិញស្បៃថ្លាស្អាតណាហើយឈុតមួយឈុតវាតា20ដុល្លារមិនឆែកខោស្នេក៏ស្អាតដែរគាត់អាចទិញបានតម្លៃអានេះ30ដុល្លារណាបើសិនជាមកយកខ្លួនឯងណាមកយកបានចិត្តស្ពីននេះបងភ្នំបើសាលាខេមអេតណាមកដល់សាលាខេមអេតពុបខំបងពឹបបងប្រាប់ផ្លូវភ្លាមជីចោះពីសាលាខេមអេតហ្នឹងមកសាចាស់បែរជាថា100ម៉ែត្រចោះអេ100ម៉ែត្រចិត្តពេកអេ100ម៉ែត្រហ្នឹងថា100ម៉ែត្រស្អាតអីស្បែកស្អាតអានេះស្អាតខ្លាំងមកមកណាមួយមួយដឹងមួយហ្មងប្រើមួយដឹងមួយអត់ក៏ខ្លែខ្លាអីមកសុំមើលគូស៊ីតិចបងគូស៊ីមានតាបហាញលើកមុនហ្នឹងបើព្រោះអីគូស៊ីអានេះគេយកបាត់អីមិញបាប៊ីយកបាត់អីគូស៊ីនេះប៉ុន្តែបើសិនចង់បានអាយព្រីអូដឺបានខោឆាណែលនេះគេយកបាត់ឆាណែលស្អាតអូខ្ញុំស្រឡាញ់ឆាណែលហ្នឹងបើខ្ញុំស្រីខ្ញុំទិញខោបាត់ទៅស្អាតមែនតើហ្មងណាមិញហ្នឹងគាត់តែលើកភ្លាមអូននោះយកបាត់ភ្លាមហ្មងគូស៊ីនេះបើអាខ្មៅនេះអសនេះប៉ុន្តែអសនេះមិញប្រហែលគេយកបាត់ទេមកទៅប្រហែលគេមិញអានេះតម្លៃ24ណាគូស៊ីខ្លាមិញគេយកបាត់ដែរ
đây của chi khá ở của chi một hút anh ấy ở vị mày từ điểm mà sẽ ăn là về cặp cái đào anh ấy đi o ui phải show off đi o tuyệt mình đi o ní bay mòm mỏng chợt ắt tới nè tí chờ làm thắt cho chợt anh ấy nè nhưng chợt em mới nè lang mà vinh nè vậy tới cái bộ trăng đằng á chợt mưa đằng này chợt mưa chợt bạch mưa chợt bạch phút bị mưa tích cả đa hàng cái chợt mưa ấy mình tên ấy nắng anh ngoa và đá cái tích cái bộ kia nó cái ở sòn bên tay cái bộ ní cái nhóm tình này vậy bạn nhóm chợt em mưa không trăng gì trăng á ní cái brand đi o nhưng mà trong bộ trăng cái này bia ở bên là sạch ok chân khỏi like mình nên cứ luôn đặt trong ai like cùng rồi nên cứ like phải tham biên của bộ ấy khá hay nên tại đặc biệt là luôn trong ai Gucci này ở channel này có cái do bán hôm nay này phải hai cái do đây mình luôn cho đó hai bạn mang thư video âm k này bon có do bán hai bon lì đá có do bán hai pin này có cái cặp bông tà kết cu đây pin này cái do bán hai ơ bắt đi ghi bên trai ní cái ơ cái do bắt hai ghi bên trai ní có ta do bắt đai mình free selin ai muối hay ở vì ní cả toàn do tế ai cầm bằng tình bàn anh ấy nhóm khơi ở đã thấy quật training phở mình tên một nè một khỏi nè hát vụ thay tâm phở thân xây nạt đế chứ có phở của bộ RV mà bỏ cả hôm nạt đế chắc có nạt đế chứ nâng ơi nạt đế bài dây á phở âm khê nè đưa chỉ khơi giá sphere nè từ shopping mall bà bộ đi o ní cứ bằng giấy how much for pink mới nè bò miên chở miên âm khe ní anh ấy kia toàn do tế anh ấy kia toàn do tế đi o mà đi o ní kia toàn do tế anh ấy ở cái kia ba hai chỉ kia do bát hai mươi tờ rồi phụ ấy mình có to thay chất thở cái gì vậy nè anh ấy kia do bát hai bóng anh ấy tham ấy sần lớn sát bay tình nghĩa mà rồi phải rồi thật bay sát được xịn chẳng bong phẹp nha mọi người phẹp sợi tay lại ôi chọc chứng thật anh ấy chẳng nè một mà chừng môn tại anh ấy cứ do bắt anh vì ắt khóc nha vì khóc nha tạm mình thích anh ấy anh ấy có sát อันนี้ก็สะอาดเอาใบสะอาดจุดตื้ออัดถบดิคเนียนะรอดิคเนียอันนี้แต่หลายซ้ำซับอันนี้แต่หลายซ้ำแผลอันนี้หมดข่อยเก็บอ่ะอันนี้ออริจินอลเหมือนเต้นกับไทยเชียงนะฮะชนะอันนี้ซ้ำแผลอันนี้ซ้ำซับเปิ้ลอันนี้ก็มฉลามนะอันนี้เป็นบอกเกรด A หรือก็ท็อปเกรดด้วยนะอันนี้เกรด A plus ได้รอโดยสินการสปีร้อยให้แต่หลายวิธูไทยเชิงท็อปเกรดติดคนถ้าท็อปเกรดก็มีปะอับมีไอจังนะปัญหาเอาไหนติ้งกระบอกจะเผยเอาเหม็นติ้งปะอับไปตายหยบอับมากกว่าบ้านทอถูกมาป้อนนั่งเงยบัดยอตายติ้งเชื่อบอกงั้นก็ว่ากิจฐานไหนอวดข้อระเบียบปะเปตดาเปทอถูกจังนะทอดยื่นมือกระบอกหรือก็ทอดแต่กระบอกจะเตะบ้านในยื่นบัดทอดปะอับทอดไอ้กิจฐานยื่นอวดเชื่อบอกก็ทอดเมื่อแต่กระบอกเกิดดังไงฮะใส่ใหม่ใส่ใหม่เหม็นดักบีบีฉะนั้นเมียนทางไอ้ตุ่มปีนะมีทางไอ้ตุ่มปีโอนให้บอกไอ้เมียนหูกับบ้องยิมซอมเมอร์ติกอาสปีคอยบอกอย่าย่าลูวิสบัตทอนกระบบตู้นั่งเถื่อบ้องอัดเมียนเน่เป็นใต้เมียนแต่บอกยมใต้สิน
อาสามสับชอดบานได้ปืชอดบานชอดบานหมองชอดบานยี่ตัวบ้องลุ้นนั่งชนะจำเรียบพี่หีปืให้นึกตัวบ้องใส่บ้องซีจกนึกไทยนั่งคืออัดอัดชนะหมองหวยมันได้แต่ไทยหอดองคือซีบอกมอลได้นั่งสตรีทฟู้ดเซอร์ยำได้นั่งหวยบัตไตจิตมอลโจ้ตาสเปนอีลูกแวนติงฮอตดองยำติงไอจังชื่อยมมาลวดชนะเฉยนี่ไม่ใช่คอสนี่ก็สะอาดดีอ้อนี่ก็สะอาดได้บังเนียงแมนนั่งอ๋อบังยะเมียนนี่บองอาสปีคอยนี่หวังชกเจ้ากระมังกระมังบ้านบองเป็นได้ก่อนทำโมคลาเบียเมียนนี่นี่บังนี่แมนชกยิ่งติดยอไอ้เมือกระบบโมนี่แมนแต่กระบบโมนี่กับนี่กระบบยมะแต่นี่อาสินนะบองแมนเอาไฟกันนะโอ้ยยิ่งพลิกไปห้างเนี่ยกาเมื่อทีเพียงใหญ่ๆที่แกหนักให้ซ้ำโต้ให้บ้านโจมาเฉินไปนั่นเป็นเหตุการณ์เมื่อเจ้าหนักให้กลุ่มตอนอาตนาอุ่นหลังแทะวิวอันนี้แมนบองยูวอนดิสอ่ะมีในบ้องมีตาสินปลาหอยเนี่ยมันติ้งเป็นย่อมย่อมด้วยมันใบหอยแล้วไอ้เพลียมองไอ้ใบหอยมาลุยไอ้เพลียมองอันนั้นมีอันนั้นอาคาเดตเอ้มีเหมือนใต้มีตามีแผนกวิอัสอัสวิอัสสะอาดที่เป็นหมดย่อมมาวมีได้แต่มีตามีแผนกอ่ะโมจงสอยได้แต่มีแผนกกระมังบ้านอ่ะอ่ะเดี๋ยวจะวิอัสมีมองนั่งบ้องวิอัสมีนะเวียดมีนหมองยมลางจะไทยเมื่อได้จะมีนหมองนักเนี่ยนี่คือเนี่ยละกามาแคทเชะเนี่ยละกามาแคทเชะสะอาดนะจำยมถ่อมเมื่อที่บัสเซนจิมีนจำยมแผลบตามเหมือนเมียงบองมาแคทเชะนะอันนี้แต่ไหลเวียยมมาตอนดังให้เป็นตายจำยมพอกสะอาดนะสลายเงี้ยมีนแต่มวยนั่งเตะยิ่งก็มองว่าบ้านแต่มวยนั่งมองตัดย้อนยิ่งตกเปียกหนุนไอ้เงี้ยขอได้ไปหิ่งใส่ติ๊กตายยิ่งเปียกได้ยิ่งก็สะอาดได้อุ้ยเวียงทมเดี๋ยวเต้าก่อได้ยิ่งวิตู่เจ้าไงถ้าหยอดบ้านหัดสะอาดเลยชนะแบบมวยมาชนะมีนปีเมาหน้ามีนสามซับสามแผลมันแต่ปีนั่งก็ยอบัดเลยนะหมายนั่งไล่หมายนั่งก็ยอบัดเลยเนี่ยแบรนด์แคทเชียร์นะนั่นเลยนั่งมองสะอาดนะนี่การนั่งนะนี่การนั่งบอลอัตตอนบอลอัตตอนมันเมื่อแต่หลายเย็บเปอร์ตรงไปหาจีซานทรายนั่งตรงใต้มีแต่กระบอกใดนะทงนบอมสะอาดไฮสบายเนี่ยสบายเบี้ยคือจีเนสลิเทอร์นะนี่แหละการนั่งอัดตอนดังแต่ไหลบ้องจำยมชาติเตอร์บ้องหลีดาบ่อยช่วยชาติไม่ยมหมามันมาไหนเกจังดังพี่แต่ไหลช่วยชาติไม่ยมหมามันมาจำยมเผาผมไอ้ยมตอนดังวินเนอร์บ้องให้ยมตอนมันใจแต่ไหลวิ่งตรงซ้ำซ้ายสับแต่ละดิขี้ปนใต้อันนี้กู้ผอมวยดังมวยนะเหม็นนี่แหละการโอไซน์นะก้มฉลามนะสะอาดเหมือนเต้นนี่มาแคทเชียร์นะแคทเชียร์มากองได้เดี๋ยวมเปียอ๋อต้องมาเหมือนเชียงอ๋อจะลำแผบไหลในการในติ้งศิลก็หอบประวันนั่นเนี่ยแค่ไหลยมสมตกบันไหลสินนะในการในตะไหลไปพายจะสามซับไอ้มันต้องอัดไหลอัดดาซายนี่เปิดกระโบกผอมอันนี้คือยอบัตรไฮอันนี้
hay ở à clay bỏ sò nè vì tới sẽ tập rèn thông thông từ đó để nhôm vô màu cho nhạc nhập thở tới đăng tả hai mòn bạch clay kê thao úi A mạch cơ bộp ô xây A mạch ok so now no ô xây anymore ôn cơ bộp đây ở vi miên nằm bọt đất tế ờ bọn anh bánh trong màn mộn nít bình tế bọt đất chế mến mộn nít là bọt đất chế mến mộn nắng bọt đất miên bọn miên à ní mô trong khỏi à anh nè tui cái này mà phay phèm ní mà phay phèm à cái này mà phay buồn nhưng mà chẳng trở nên nhưng lụa bà cho cọ cho ai mày mà để này nâng vậy tới do ai lúc ắt trên này mòn bà xin gì nhung cho nhung gì ấy thoáng mòn á mà thay cho ai cho ai mà để hai cứ ắt trên này nghe bỏ ắt ban trên này nghe nặng á bộ nhung tay sờ hôi cho thay không hay không chẳng nề ca nhung đã cho với nhau nãy cho nhung phải từ lại tám khỏi đó là cái lĩnh đánh lời này khai lục khi bên nào cái trong suy cái bộ ní unisex on anh ấy phỏ phía tròn phỏ sợi dây sợi phỏ em anh ấy cứ mà phỏ anh ấy bộ anh ấy con là đây chế là đây song sa bỏ dài dài hả là đây phỏ nè phỏ cả hòm à một đi miên bông gì tới chậm nhóm sen anh mơ chậm nhóm sen ta mình điên anh mơ cả bộ bắt một cả bộ chậm nhóm sen ta mình điên anh mơ là đây phỏ quan đi quả lương đi để sang tới bông khinh bia đấy bản bông do mà anh ấy là kéo ra chưng phỏ cả hòm đây còn hai là đây phỏ phỏ cả hòm à cái bộ này bộ phẳng thì chọn thở cho nên này xam sắp anh này xam phèm mà chạy course này xam sắp nhưng xong chạy mở một mặt tiếp click vào đây xam sắp 30 นะ อันนี้ 30 อันนี้แต่ 30 เป็น อันนี้ ทูไทย ทูไทย แต่ สะอาด ok chắc ơn nè xui bán nó nhôm lại bị cổ mà đòn lụ bị cổ mà đòn cái chân ai xua vậy nhá ai xua xong mình bị bắn đấy nhá tròn mình đây nè hầm mes ha đi hầm mes thọ đây mới nhá bi gối cho một bạn b a n double k hai hộp unicorn hôm nay ai cho từ mới video để bong post trong khỏi kẹt nên lên người tận năng bong miền id nên lớn năng ở này ai cho xoay tạm id bàn bong reply chat bảo ok bao ok chẳng ai nhá cho nhưng xong tao reply nhiều hay năng nè này chơi mình phải hành còn tiếp hình chụp ba tinh cái này hình chụp ba cashier ha sạch nè là ngày nè tới ngày xây về anh bị ngày anh bán nít sai thằng bột vô sự biến do này tới nè order này tới vô sự biến anh thêm snack đây chung mơ tinh môi đó nè phải buồn đó thêm Taylor Swift ấy mình sẽ lãnh Taylor Swift ấy thay là siêu chênh chênh khỏi nâng đằng lần xả ha ngọn á lần xem video snack wow slap lần ca và ca ha anh snack á là anh chênh snack anh ngày mơ rồi đăng ok chụp lên á hả tham mi lại cho thầm đây nữa hả ถ้าไม่มีอ่ะเราจะออฟแล้วเลยนะทุกคนครับมีอะไรจะถามเปล่าสนใจยังไงอะไรอะไรก็ถามตรงนี้ได้นะครับ
ไหมฮะมีไหมครับถ้าไม่มีเขาจะเราจะออฟเลยนะสะอาดปฏิบัติมาสซาจวุ้ซาจิโอเคออฟแล้วนะโอเคออฟก้นจานเดี๋ยวออฟเนี่ยบันทามนาดูสนานไลฟ์นั่งบายบายนะบายบาย